เฮือนใหม่เน่อ โอ้ บ่มีใผกล้าไปอะ งานศพเน่อ บ่มีใผกล้าไปอะเนาะ เนี่ย มันทำลายระบบหลายๆ อย่างนะ บ่ใจ้ก้าเชื้อไวรัสตั๋วนั้น มันจะทำลายก้าคนคนนั้นนะ นี่เฮาต้องหาตางป้องกั๋น ก๋านป้องกั๋นก็มีหลายรูปหลายแบบ อย่างเฮาจะป้องกั๋นของในบ้านเฮาเนี่ยเนาะ มีก๋านป้องกั๋นในหลายรูปแบบลูก ป้องกั๋นบ่หื้อของหาย ป้องกั๋นบ่หื้อใผมาลักมาขโมย เอ๊ะ อย่างใดอ่ะ ป้องกั๋นบ่หื้อคนเข้าบ้านเมื่อค่ำเมื่อคืนเนี่ย อันดับแรกก็เลี้ยงหมาไว้เนาะ สมมุติว่าเลี้ยงหมาไว้ หมามันเห่า ก็อย่างน้อยๆ ก็ป้องกั๋นมันได้ละ หมาเห่า ถ้าหมาเห่าจ๋นผู้ตี้จะเข้ามาปรารถนาร้าย มันก็อย่างน้อยมันก็เก๋งละ เพราะหมาเตือนไว้ ก็บ่กล้าตี้จะลุกล้ำเข้าไปไก๋เนาะ หรือบางอันก็บ่ได้เลี้ยงหมา บ่ได้เลี้ยงหมา เลี้ยงสุนัข เลี้ยงนก เลี้ยงหยังป้องกั๋นไว้ บางคนเลี้ยงห่าน ถ้ามันห่านฮ้องอักเอ๊กอักเอ๊ก มันจึงบ่กล้าเข้าไว้นะ แต่บางคนบ่ได้เลี้ยงสัตว์ แต่ป้องกั๋นด้วยก๋านติดไฟ เปิดไฟไว้ เอาหลอดไฟไว้หลายๆ จุด ค่ำมาแลงมาเปิดไฟแจ้งลึ่ง ก็เป๋นก๋านป้องกั๋นได้ระดับนึ่ง บางคนเทคโนโลยีขึ้นไปกว่านั้นแถม ติดกล้องวงจรปิดเข้าไป ติดกล้องวงจรปิดเข้าไป บางคนก็เทคโนโลยี ติดอะหยังอะ ติดเลเซอร์ ติดหยังนะ เซ็นเซอร์ อี้กั๋นเนาะ ถ้าผ่านมาตางนั้น ถ้าคนผ่านมาตางนั้น เซ็นเซอร์มันจะฮ้อง แวว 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 เนี่ยเนาะ นี่ก็เป๋นก๋านป้องกั๋นในหลายรูปหลายแบบเหมือนกั๋น โคโรนาก็เหมือนกั๋น ป้องกั๋นในหลายๆ อย่าง และนึ่งในจ๋ำนวนนั้นก็คือก๋านป้องกั๋นหรือก๋านก๋ำจัด ทำลาย โดยวิธีพุทธ วิธีพุทธนี่ เพราะว่าโรคเหล่านี้มันเกยเกิดขึ้นมาในสมัยพุทธกาล บ่ใจ้โรคแบบ บ่ใจ้โรค อาจจะบ่ใจ้จื้อนี้ก็ได้ แต่มันก็เกยเกิดมาในลักษณะนี้ คล้ายๆ แบบนี้ คือเกิดภัยพิบัติตี้เกิดขึ้นตี้เมืองเวสาลี สมัยตี้พระพุทธองค์ยังมีพระชนมายุอยู่นั้น พระพุทธองค์ทรงแนะนำหื้อพระเถระ หรือว่าพระอานนท์เถระเนี่ยนะ ได้ท่องคาถา ท่องคาถานั้นจื้อว่ารัตนสูตร คือได้อ้างเถิงคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า ตี้เรียกว่ารัตนะตังสามเนี่ย ได้ตั้งใจ๋ทำสัจจกิริยาด้วยอานุภาพของก๋านท่องบทคาถาท่องสวดเนี่ย ขจัดปัดเป่าภัยพิบัติต่างๆ เนื้อหาของพระสูตรนั้น ได้กล่าวเอาไว้ว่า ก๋านแนะนำหื้อหมู่ภูตผีปีศาจตังหลาย ตี้ก่ำลังทำลายหมู่มนุษย์อยู่เนี่ย หื้อได้มาแสดงความชื่นชมยินดีต่อบทคาถาธรรมนั้นนะ อู้ง่ายๆ ว่าเจิญผีมาฟัง มาฟังธรรม มาฟังสิ่งดีๆ จากพระสงฆ์เหรอเนี่ย แล้วหมู่ภูตผีปีศาจต่างๆ เมื่อได้ยินได้ฟังคาถาอันนี้แล้ว เขาจะมีความจื้นอกจื้นใจ๋ เขาจะมีความยินดี เขาจะได้บุญ เขาจะมีความตุ๊กข์น้อยลง เมื่อได้บุญแล้ว ก็จะได้เพิ่มพลังความดีความงามหื้อแก่หมู่มวลมนุษย์ตี้เขาได้ทำอยู่ ตี้เขาได้ทำบุญอุทิศส่วนกุศลไปหื้อเนี่ย โดยสัจจวาจ๋าตี้กระทำอย่างนี้ ก็จะได้เกิดความสุขความสวัสดีแก่มวลมนุษย์ตังหลาย โดยอาศัยพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ ตี้เรียกว่ารัตนสูตรนั่นเอง โดยอานุภาพแห่งพระสูตรนี้ กรุงเวสาลี หรือว่าเมืองเวสาลี ได้เกิดภัยพิบัติร้ายแรง ผู้คนอดอยาก ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ซากศพถูกทิ้งต๋ามหมู่บ้าน หมู่เฮือน หมู่ถนนหนตาง เกลื่อนกลาดไปหมด ภูตผีปีศาจทำอันตรายแก่มวลหมู่มนุษย์ตังหลาย โรคระบาดเกิดขึ้นแพร่กระจายไปทั่ว อย่างกับบ่าเดี่ยวเนี่ยตี้โรคระบาดมันเกิดขึ้นเนี่ย ผู้คนล้มต๋ายเหลือตี้จะขนานนานับได้ เมื่อพระพุทธองค์ทรงรับสั่งหื้อพระอานนท์เถระได้สวดคาถารัตนสูตร แล้วก็เป่าลงในน้ำบาตร เป่าลงในบาตรในน้ำมนต์ เอาน้ำมนต์นั้นไปประพรม พระอานนท์เหาะขึ้นไปบนอากาศปู้นนะ ต๋ามประวัติเปิ้นว่านะ พระอานนท์เหาะขึ้นไปบนอากาศ แล้วก็เอาน้ำพุทธมนต์นี่ประพรมลงไป ถ้าเป๋นสมัยนี้นี่จะใจ๊โดรนเนี่ยเนาะ เออ ใจ๊โดรนแล้วก็เอาโดรนนี่พรมน้ำมนต์น่ะ โปรยน้ำมนต์ลงมากะ ประเทศจีนใจ๊หยัง บ่ได้ใจ๊น้ำพุทธมนต์ แต่ใจ๊แอลกอฮอล์พ่น กระท่องคาถาใส่หัวน้อยกะเนาะ อันนั้นแอลกอฮอล์นั่นน่ะ ขึ้นไปบนอากาศก็พ่นลงมาเนาะ ก็กำจัดได้ กำจัดได้เฉพาะตั๋วนั้นนะ แต่พุทธมนต์นี่กำจัดภัยพิบัติร้ายต่างๆ หื้อระงับกลับหายไปได้อย่างฉับพลัน จุดประสงค์ของสูตรรัตนสูตรนี้ ก็เปื้อเป๋นก๋านกำจัดภัยสามประก๋าน เปิ้นว่านะ ภัยสามประก๋านนั้น ต๋ามในพระสูตรได้กล่าวเอาไว้ว่า เกิดข้าวยากหมากแพง ตี้เรียกว่าทุพพิฆภัย อย่างบ่าเดี่ยวนี้ บ้านเฮานี่ ข้าวยากหมากแพง ของอะหยังก็แพง ตี้เรียกว่าทุพพิฆภัย หรือเกิดจากภูตผีปีศาจมาทำลาย ภูตผีปีศาจเรียกว่าอมนุษย์ ตี้เรียกว่าอมนุษยภัย มาคอยเบียดเบียน คอยหาช่องทาง เปิ้นเรียกว่าผีซ้ำด้ำพลอย ผีน้ำไหลตวยตาง ผีสางได้ตวยกำปาก อย่างหมู่นี้ ก็ตี้เกิดขึ้นอย่างอี้ ก็ด้วยอาศัยรัตนสูตรนี้ คาถารัตนสูตรนี้ ขจัดปัดเป่าไปได้ หรือตี้เรียกว่าโรคภัยไข้เจ็บตี้เป๋นโรคะภัย ทั้งหมดทั้งมวลซ้ำสามโรคนี้ สามภัยนี้ พระพุทธองค์ได้บอกหื้อพระอานนท์ท่องคาถา แล้วเป่าลงในบาตร เอาน้ำใส่ในบาตร เหาะขึ้นไปบนอากาศ เอาไปประพรมทั่วเมืองเวสาลี ในสมัยพระพุทธองค์ยังมีพระชนม์อยู่ ภูตผีปีศาจต่างๆ โรคภัยร้ายต่างๆ สามภัยนั้น มีทุพพิฆภัย อมนุษยภัย และโรคะภัย หาย เพราะฉะนั้นในวันเดือน 6 เป็งนี่ก็ตางวัดพระธาตุม่อนจอมพอก็จะได้กราบนิมนต์พระสงฆ์องค์สังฆเจ้าตี้เปิ้นมาโผดเมตต๋าในวันนั้น จะได้ขอนิมนต์เปิ้นสวดพร้อมกั๋นเลย ทั้งจ๋ำนวนทั้งหมดกี่รูปกี่องค์บ่ฮู้ จะสวด 63 จบ สวดคาถานี่ 63 จบ ทั้งนี้และทั้งนั้นก็เพื่อเป๋นก๋านโผดผายเนาะ เฮาจ้วยเหลือกั๋น อาศัยซึ่งกั๋นและกั๋น ศรัทธาญาติโยมอาศัยตุ๊เจ้า ตุ๊เจ้าก็อาศัยศรัทธาญาติโยม เมื่อมีเหตุเพศภัยอย่างนี้เกิดขึ้น ถึงแม้ว่ามันบ่มาเถิงบ้านเฮาอย่างจริงอย่างจังแต๊ๆ ว่าๆ แต่ก็ป้องกั๋นน่ะ ป้องกั๋นน่ะ เฮาฮู้อยู่ว่าขโมยมันตึงมาเล็มเละ เล็มเละ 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 อยู่ต๋ามหมู่ฮิมนี่ละ เยียะจะใดอ่ะ ก็อย่างตี้ว่าตะกี้อ่ะ เลี้ยงหมาไว้พ่อง หื้อมันเห่ามันหอน ถ้าขี้คร้านเลี้ยงหมาเลี้ยงสัตว์ก็เลี้ยง เอาหลอดไฟไปตั้งไว้เป๋นจุด เป๋นจุด เป๋นจุด เปิดแสงสว่างไว้หั้น นี่ป้องกั๋นขโมยภายนอก ผู้ร้ายภายนอกตี้มันจะเข้ามาบ้านของเฮา อาจจะติดเซ็นเซอร์กา ใส่กล้องวงจรปิดกา ก็แล้วแต่ จะป้องกั๋นแบบใด อันนี้เป๋นก๋านป้องกั๋นภายนอก ส่วนก๋านป้องกั๋นโรค โรคภัย ทุพพิกภัย แล้วก็ อะหยังนั้น อะหยังแถมภัย อมนุษยภัย อมนุษย์นี่หมายถึงภูตผีปีศาจ อมนุษยภัย ก๋านป้องกั๋นสิ่งเหล่านี้ ก็ด้วยก๋านเจริญพระพุทธมนต์ ท่องคาถาเอาไว้ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง อันนี้ท่องตั๋วใผตั๋วมัน บ่าค่ำบ่าคืน ก่อนจะหลับจะนอน หรือว่าตื่นขึ้นมาก็ท่องเอาไว้ นึกเถิงตั๋วนี้ไว้ก่อน เหมือนกับว่า ตื่นขึ้นมาก็ พอสะดุ้งตื่นขึ้นมาจะออกไปก็เปียดาบเลย นี่นะ เปียดาบป้องกั๋นตั๋ว เปียปืนป้องกั๋นตั๋ว เปียอาวุธป้องกั๋นตั๋วเอาไว้อะ ป้องกั๋นศัตรู ลุกขึ้นมาได้ก็ กึ๊ดใจ๋ได้ก็ท่องเลย พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง เป๋นคาถาป้องกั๋นภัย ไล่ความตุ๊กข์ เจิญความสุขเข้ามาสู่ตั๋วเฮา อันนี้ป้องกั๋นสำหรับตั๋วใผตั๋วมัน แล้วก็ถ้าจะทำเป๋นน้ำมนต์ น้ำพุทธมนต์นี่ ถ้าใผบ้านใผ ป้ออุ๊ยแม่อุ๊ยอยู่บ้าน ถ้าจะไปวัดไปวาก็ลองไปกระซิบกระซาบนิมนต์ตุ๊ลุงเปิ้น ตุ๊ปี้ตุ๊น้าเปิ้นผ่อ ปรึกษาหารือกับเปิ้น เข้าทำนองปรึกษาหารือว่า ตุ๊ลุง ตุ๊น้า ตุ๊ปี้ ตุ๊อาว เอ๊ะ บ่าเดี่ยวนี้โรคภัยไข้เจ็บมัน โรคเนี่ย โรคอะโรนา อะโรนาเนี่ย มันมาบ่ฮู้ตี้มาตี้ไป เผลอๆ มันอาจจะเข้ามาบ้านเฮาก็ว่าได้ ขอนิมนต์ตุ๊ลุงตุ๊น้า กับพระสงฆ์องค์เณรในวัดในวา จ้วยกั๋นสวดป้องกั๋นหื้อหน้อยเน่อ อันนี้เฮาขอเปิ้นสวดหื้อนะ เหมือนกับพระพุทธเจ้าได้บอกหื้อพระอานนท์สวดใส่บาตร แล้วก็พระสงฆ์องค์สังฆเจ้าถ้าเปิ้นกึ๊ดใจ๋ตันหันใจ๋ได้ เปิ้นก็จะว่า เออ ถ้าจะแต๊ อุ๊ย เปิ้นก็อาจจะนิมนต์พระในวัดในวา สวดทุกวัน ทุกวัน ทุกวันต๋อนท้าย หรือว่าต๋อนตี้ก่ำลังไหว้พระสวดมนต์ ต๋อนเมื่อค่ำเมื่อแลงเมื่อเจ๊า เอาบทนี้ไปสวดตวย บทรัตนสูตร รัตนสูตร เพราะฉะนั้นในวันนั้นจะตั้งบาตรน้ำมนต์ไว้ใหญ่ๆ ในวันเดือน 6 เป็งนะ ตี้วัดม่อนจอมพอเนี่ย ว่าฮ่องกู่เนี่ยตวยเน่อ เปิ้นสืบจะต๋าตวยนี่ วัดบ้านโป่งเทวี จัดตวย บางทีอาจจะกึ๊ดบ่ตัน พอกึ๊ดได้อย่างอี้ก็เยียะแหมเน่อ เอาตั้งบาตรน้ำมนต์ไว้หั้น พระสงฆ์องค์เจ้าไปหั้นกี่ต๋นกี่องค์ก็ขอนิมนต์ สวดยานี เอ้ย สวดเนี่ย สวดอะหยังก็ยังกิญจิ ยังกิญจิวิตตัง อิทะวาหุรังวาเนี่ย ยานีทะภูตานี สมาคตานี ภุมมานี บทนี้เป๋นบทบอกหื้อภูตผีปีศาจอนุโมทนา แสดงความจมจื้นยินดีกับเฮาลูก เปิ้นว่าจาใด ยานีทะภูตานี สมาคตานี ภูตผีปีศาจทั้งหลายเหล่าใดปากั๋นมาประชุมแล้วในที่นี้ นะ ภุมมานิเท ภุมมานิวายานิวะอันตริกเข ภุมมเทวดาทั้งหลายเหล่าใดมาประชุมกั๋นในอากาศก๋างหาวก็ดี สัพเพวะภูตาสุมาณา ภวันตุ อโถปิสักกัจจะ สุนันตุภาสิตัง ขอหมู่เทวดา ขอหมู่ภูตผีทั้งหลายทั้งปวงเหล่านั้น จงเป๋นผู้มีใจ๋ดี อันนึ่งก็จงตั้งใจ๋ฟังเน่อ กำตี้เฮาจะกล่าวต่อไปนี้ด้วยความเคารพ เพราะฉะนั้นพวกท่านภูตผีตังหลายตังมวลจงฟัง จงกระทำก๋านแผ่เมตต๋าไปในหมู่ประชามวลมนุษยชาติตังหลาย มนุษย์เหล่าใดย่อมนำมาซึ่งเครื่องสังเวยตังหลายตังปวงก็ดี ก็คือของกิ๋นของตานน่ะนะ จะเป๋นเมื่อวัน จะเป๋นเมื่อคืนก็ต๋าม เพราะฉะนั้นแล ท่านตังหลายจงเป๋นผู้ไม่ประมาท จ้วยฮักษาหมู่มนุษย์เหล่านั้น ทรัพย์เครื่องปื้มใจ๋อันใดอันนึ่งบรรดามีอยู่ในโลกนี้หรือโลกอื่น หรือรัตนะอันใดอันประณีตอันสวยงามตี้สุดดีตี้สุดในโลกนี้และโลกอื่น จะเสมอด้วยพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะนั้นไม่มีเลย เนี่ย บทสวดญาณีทภูตานี หรือว่าบทสวดยังกิญจิรัตนังโลเก บทสวดตี้จะเอาใจ๊สวดขจัดภูตผีปีศาจตี้ตุ๊เจ้าเปิ้นทำน้ำมนต์ทุกๆ ครั้ง เปิ้นก็ใจ๊สวดบทนี้ พอจะขึ้นสวดบทนี้ปุ๊บ ตุ๊เจ้าเปิ้นจะไปก๋ำเตียนละ เอาเตียนเนี่ยหยอดลงไป หยอดลงไป หยอดลงไป พอเถิงนิพพันตีธีรายถา เปิ้นจะจุ่มเตียนลงในบาตรน้ำมนต์น่ะ นิพพันตีธีรายถา ดับไปเลย ดับไปเลย เนี่ย ในวันตี้ 8 จะมีก๋านเจริญพุทธมนต์โดยสวดรัตนสูตรนี่ 63 จบ เต้ากับปี๋ พ.ศ. 63 2563 อันนี้ก็แจ้งข่าวบอกกล่าวเจิญจวนต้านตังหลาย ได้มาร่วมพิธีกั๋น ถ้ามาตี้นี่บ่ตัน ไปตี้ไหนก็ได้ ตี้ใก้ๆ บ้านเฮาหั้น เข้าใจ๋ พุทธคาถานี่เหมือนกับเลเซอร์ เหมือนกับเซ็นเซอร์ เซ็นเซอร์ตี้เฮาใจ๊ป้องกั๋นขโมยอะนะ พอผ่านเซ็นเซอร์ปุ๊บ เซ็นเซอร์มันจะส่งสัญญาณเตือนน่ะ วอแว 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 หรือว่า เว้ย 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 หรือว่า วิว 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 หรือมันอาจจะเปิดไฟแจ้งลึ่งนะ ผู้ร้ายเมื่อได้ไปเจอใส่สัญญาณของเซ็นเซอร์ มันก็จะปิ๊กไปโดยตี้บ่ได้ทำร้ายแก่เฮานะ อันนี้หื้อเฮาตังหลายได้หื้อหันความสำคัญในเรื่องนี้ อ้าว หาตี้จั้งตี้เปิ้งกั๋นหื้อได้เน่อ วันตี้ 8 เดือน 6 เป็ง มาจุจอดฮอดเถิง มาตึงมาตันแล้ว ก็เป๋นโอกาสเป๋นเวลาของหมู่เฮาตังหลาย ตี้จะได้ฉกฉวยเอาโอกาส เพิ่มพลัง เพิ่มบุญญาธิก๋านหื้อแก่เฮา เฮาอาจจะด้อยด้วยบุญ หรือว่าอาจจะลืมไป หรือว่าอาจจะขาดตกบกพร่องไป เฮาก็มาต่อเติมเสริมเพิ่ม โดยก๋านไปตั้งใจ๋ฟัง ตั้งใจ๋บำเพ็ญบุญ ตั้งใจ๋ตี้จะอุทิศส่วนบุญ หื้อแก่ใผ ก็หื้อแก่ภูตผีปีศาจเหล่านั้น ผีโคโรนา ผี MP 2.5 2.8 จั่งนั้นนะ สิ่งบ่ดีตังหลายเรียกว่าผีแหละ ตี้เรียกว่าผี ภูตผีปีศาจเหล่านี้ ป้องกั๋นได้ด้วยพุทธคุณ ธรรมคุณ สังฆคุณ พุทธคุณ ธรรมคุณ สังฆคุณจะเกิดขึ้นก็ต่อเมื่อเฮามีความตั้งอกตั้งใจ๋ น้อมจิตน้อมใจ๋ของเฮาเข้าไปสู่พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ มันก็จะเป๋นก๋านป้องกั๋นได้ระดับนึ่ง ระดับนึ่ง ก็ยังดีกว่าบ่ป้องกั๋นเหียเลยนะ นี่หื้อเฮาตังหลายได้ใส่ใจ๋ ก็พระสงฆ์องค์สังฆเจ้าเฮาก็ จะจ้วยได้ก็แบบนี้แหละ เพราะไอ้มีหยังอะ จะจ้วยแจกหน้ากากอนามัย เฮาก็บ่มีเงินปอตี้จะไปซื้อมาแจกตั๋วบ้านตั๋วเมือง จะจ้วยได้ก๋านแนะนำสั่งสอน ก็ซ้ำบ่มีความฮู้อย่างชัดแจ้ง ชัดเจนในเรื่องนี้ ตั๋วเอาตั๋วเปื้อจะบ่รอดเนี่ย แต่ก็มีตางนึ่งตี้ทำมาโดยตลอด อันนั้นก็คือ อาจจะจ้วยด้วยก๋านท่องคาถาพุทธมนต์ ท่องคาถาพุทธมนต์ อาศัยบุญญาบารมีของพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นสรณะ เป๋นตี้เปิ้งของหมู่เฮาตังหลาย โดย พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง บ่ต้องไปหากำแปลมัน นะ บ่ต้องไปหากำแปลมัน ท่องหื้อมันได้ก็แล้วกั๋น คาถา เป๋นคาถาลูก แปลได้ก็คือคาถาเนาะ เดือนหกเป็ง หกเป็งวัดม่อนเขาแก้ว วัดม่อนเขาแก้ว วัดม่อนเขาแก้วก็จะมีก๋านสรงน้ำพระธาตุ อยู่ไหนไปฮู้นี่ วัดม่อนเขาแก้วนี่ เจียงใหม่ ลำปูน ลำปาง วัดตี้เวียงป่าเป้านี่ก็มีอยู่ห้าหกวัดตวยกั๋น ศรัทธาญาติโยมเฮาตังหลาย ใก้ตี้ไหนไปตี้หั้น ค่ำคืนวันนี้ก็ ทำหน้าตี้มา โอ้ บ่าเดี่ยวนี้กี่โมงกี่ยามแล้วเนี่ย 9 โมงป๋าย 9 โมงป๋ายนิดหน่อย ก็ทบทวนเนาะ ทบทวน ทบทวน ตี้ว่ามาตึงหมดตึงมวลนี่มีหลายอันหลายเจื้อ ถ้าจะหื้อจ๋ำแล้วมันจ๋ำบ่ได้อะเนาะ มันนักล้ำไป ถ้าป๋ายบ่ปอ บ่ใจ้เรื่องเดียวกั๋น บ่ปะติดปะต่อกั๋น ก็ทบทวน ทบทวน ตี้ว่ามาตึงหมดตึงมวลนี้ อันดับแรกก็มีเรื่องเกี่ยวกับก๋านทำบุญทำตานเนาะ ก๋านทำบุญทำตานนี่เฮาควรจะทำ เมื่อเฮามีโอกาสมีเวลา ก๋านฮักษาศีล ก็คือ ก๋านฮักษาก๋ายวาจ๋าหื้อดี จะไปเผลอเอาก๋ายวาจ๋าใจ๋ ไปสร้างไปทำในสิ่งตี้มัน อย่างนั้น มันผิดอะ ผิดระเบียบ ผิดกฎ ผิดศีล ผิดธรรม ผิดจารีตประเพณี อันนั้นน่ะผิดศีล จะไปเยียะ ถ้าหวังความสุขความเจริญก็หมั่นสะสมสิ่งตี้จะนำมาซึ่งความสุขความเจริญ ถ้าใค่ได้ข้าวก็หมั่นไปเยื่อไปใจ๋ต้งนาผาตั้ง ถ้าใค่ได้ผลไม้ก็หมั่นไปใจ๋ต้นไม้ต้นตอก หมั่นใส่ปุ๋ยพรวนดิน หมั่นก๋ำจัดวัชพืช ถ้าใค่ได้บุญก็หมั่นแสวงหา เซาะหาในตางตี้ดีตี้งาม บริจาคพ่อง แสดงธรรมความกึ๊ดความเห็นหื้อเปิ้นพ่อง อย่างนี้ ยกโต้ษอโหสิกรรมหื้อแก่คนตี้ล่วงเกินเฮา ก็เป๋นบุญตังนั้น ข่าวก๋านบุญก๋านกุศลตี้ผ่านมา ก็เรียบร้อยดีทุกงาน ข่าวบุญตี้จะมีต่อไปใก้ๆ นี้ก็คือ ตี้วัดสันต้นเปา บ้านโฮ่ง บ้านร้อง อันนี้ก็จะมีงาน เผาศพตุ๊เจ้าครูบา เอ้ย เผาศพตุ๊เจ้า เจ้าอาวาสวัดสันต้นเปา วันตี้ 7 นี่ละเน่อ เปิ้นจะเผาละ ทุกวันนี้เปิ้นก็มีก๋านตั้งศพบำเพ็ญบุญไว้ แล้ววันตี้ 8 เดือน 6 เป็ง มีหลายวัดหลายวา หมู่เฮาตังหลายก็เกียมข้าวป๋าอาหารไปเปาะไปฮอมเปิ้น หยังก็ได้อะ ข้าวหม้อแก๋งหม้อ เอาไปเต๊อะ เปิ้น เฮาไป เฮาก็ไปกิ๋นของเปิ้น เปิ้นก็กิ๋นของเฮา งานนี้บ่มี 5 คูณ 7 6 คูณ 9 บ่มีเน่อ มีก็เป๋นหม้อ เอาไปเปาะไปฮอมกั๋น จ้วยกั๋นกิ๋น จ้วยกั๋นเยียะ จ้วยกั๋นฮอม ใก้ไหนไปหั้น สะดวกตี้ใดไปตี้นั่น บ่จ๋ำกัดเนาะ ก๋านทำบุญ มีงานศพ งานซาก งานสูญเสีย ก็เอาแบ่งจิตแบ่งใจ๋ แบ่งเวล่ำเวลาไปฮ้ายไปฮอมกั๋น ฮอมก๋ำลังก๋ายก๋ำลังทรัพย์ ไปหื้อเปิ้นได้หันหน้า ไปหื้อเกียรติแก่คนต๋าย ไปแสดงความอาลัยกับเจ้าภาพ แสดงความเสียใจ๋กับเจ้าภาพ ไป บ้านเหนือบ้านใต้มี ไปก็พยายามไปหื้อมันตลอดรอดฝั่ง ไปเถิงป่าเห้วป่าจ๊าปู้น จะไปฟั่งปิ๊กไปไหน วันนั้นวันค่ำวันนึ่งไหนๆ ก็ได้ไปแล้ว จะไปฮับจ้างเปิ้นหั้นมันก็ตึงบ่เอาละ จะไปไฮ่ไปสวนมันก็ตึงได้บ่เต๋มตี้ละ ไหนๆ ได้ไปก็ไปหื้อมันตลอดรอดฝั่ง โอ้ ส่วนเปิ้นส่วนตั๋ว เฮามีงานเนาะ เปิ้นมาเถิงมาเยียะเอาซองมาฮอมเหีย อันบ่ได้อยู่แต่เน่อ แล้วเฮาจะฮู้สึกอย่างหื้ออีกอะ โอ้ แต่ละคนแต่ละคนถ้าเยียะอย่างอั้นเหียหมดเนี่ย หมอนั้นมาเถิงก็เอาซองมาฮอม อัน เขาฝากกำเน่อ บ่ได้อยู่วันนี้นะ เนี่ย วันนี้ติดภารกิจตี้หั้น โอ้ ขอสุมาเน่อ เอาไปเอามา จาวบ้านมีเป๋น 400-500 หลังคา เวลาไปส่งศพเหลือสัก 20 ฮู้เอะ ไหวก้า เพราะหยัง ก็เพราะตั๋วเองไปเยียะหื้อเปิ้นอย่างอั้นน่ะ เปิ้นก็เลยมาเยียะหื้อตั๋วอย่างอี้ จิ้นมาป๋าไป ต้องระมัดระวังหื้อดี จ้วยกั๋น จ้วยกั๋น มีเมตต๋าต่อกั๋นเนาะ ทำบุญส่วนนึ่ง เดือน 6 เป็ง ใก้ไหนไปหั้น ตี้วัดม่อนจอมพอนี่ก็จะเน้นเรื่องเกี่ยวกับก๋านเจริญพุทธมนต์ สวดคาถาพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็รัตนสูตร จะเอาเตรียมน้ำขมิ้นส้มป่อยไว้นักๆ เผื่อญาติโยมจะได้มาเถิงก็จะได้จ้วยกั๋น จะเอามาตวยมาเปาะมาฮอมก็ได้เน่อ เอาลูกบ้านมา ถ้าขี้คร้านเป๋นลูกของเปิ้นก็เอาใส่ขวดน้อยๆ มา เอามาตั้งรวมกั๋นหั้น เขียนจื้อติดเหีย เขียนจื้อติดขวดหั้นเหีย อันนี้ของแม่อุ๊ยเอ้ย อีกก็ว่าไป แม่อุ๊ยเอ้ย นามสกุลสะเล่ยเก้ย ถ้าใผมาเปียใส่ขวดนั้น ถ้าเอาไปก็แสดงว่าลึกนักแก เอามาตั้งไว้หั้น ตางวัดก็จะได้จัดเตรียมตี้ตั้งไว้ เตรียมตี้ตั้งรองน้ำพุทธมนต์ คาถาป้องกั๋นภัย ก๋ำจัดความวิบัติ ตั้ง 63 ครั้ง 63 เตื้อ 63 จบ เต้าจ๋ำนวน พ.ศ. ป้องกั๋น จ้วยกั๋นจัดป้องกั๋นภัย เป๋นก๋านป้องกั๋นแถมตางนึ่ง ฝังเซ็นเซอร์ไว้ในน้ำพุทธมนต์นั่นเองเนาะ แล้วก็ต้านตังหลายก็เอาน้ำพุทธมนต์นั่นไปประผาย ประพรมต๋ามบ้านต๋ามจอง ก็จะได้เป๋นสิ่งตี้ดีตี้งามกับบ้านกับจองไป แต่ละวัดถ้าจัดก็จะไปลืมเน่อ สวดรัตนสูตรตวย ขออนุโมทนากับเจ้าของสถานี ทุกๆ สถานี ทุกๆ ความถี่ ตี้ได้รับสัญญาณจากวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า ไปในครั้งนี้ ตี้เผยแผ่หื้อศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมทุกผู้ทุกคนก็ ได้รับความเมตต๋าจากเจ้าของสถานี เถิงจะได้มีโอกาสได้ยินได้ฟัง ถ้าบ่อั้นแล้วก็ดักซ้อยล่อยหมองเนี่ยนะ ก็เป๋นบุญเป๋นกุศล ก็ขอบุญนี้กุศลนี้ ได้มาคุ้มครองดลบันดาลหื้อทุกๆ สถานี ศรัทธาญาติโยมทุกคนก็ขอหื้อมีความสุขความเจริญ ยิ่งๆ ขึ้นไป ยังบ่จบเตื้อ เวลายังบ่หมดเตื้อ มีโอกาสตี้จะฮับ โอ้ ฮับฟังความกึ๊ดความเห็น ฮับฟังกำถาม กำตอบ จากศรัทธาญาติโยม เปิดฮับสาย ณ บัดนี้ เดี๋ยวก่อนเน่อ เสียบก่อน ถ้าบ่เสียบแล้วมันบ่ดังเว้ย เสียบแล้วเข้ามาเลย ใผจะเข้ามาก่อน อ้าว มาแล้ว เจริญพร อย่าอั้น ว่าจะได ไหว้สาเจ้า เออ ไหว้สา ใผเอ่ย เออ อัน เจ้าอยากจะถามมันตุ๊ลุงว่าตี้อันคาถาตี้ตุ๊ลุงว่าตะกี้นะมันจดบ่ตันสักกำเจ้า จดบ่ตันต้องหลังไมค์ ก็เดี๋ยว บอกเดี๋ยวนี้ได้ก่อเจ้า มันจะยาวก่อ เดี๋ยวมันจะกวนเวลาเปิ้นก่อ เอา บันทึกไว้ก็ได้ พุทโธเศรษโฐ พุทโธเศรษโฐ ติโลกัสมิง มีสามป๊อกอะนะ พุทโธเศรษโฐ ติโลกัสมิง สัพพะสัตตานัง อ้าว เจริญพร 6209 พุทโธเศรษโฐ ติโลกัสมิง สัพพะสัตตานัง เก่งมาก ใผนี่ พุทโธเศรษโฐ ติโลกัสมิง สัพพะสัตตานัง ใผเอ่ย พุทโธเศรษโฐ ติโลกัสมิง สัพพะสัตตานัง แม่อรพันธ์บ้านหนองลมเจ้า กราบไหว้สาเจ้า โอ้ สาธุ อนุโมทามิ จะไปมีโรคภัยไข้เจ็บเน่อ แน่นอนเจ้า สาธุ ตุ๊ลุงก็เหมือนกั๋นเน่อ สาธุ ตุ๊ลุงก็อยู่สุขสบายเน่อ จะพยายามอยู่สุขสบาย เป๋นเปื้อนคนหลับดึกตลอดไป สาธุ สาธุ เจริญพร กราบไหว้สาเจ้า ตุ๊ลุง เอ้า ใครเอ่ย ใครเอ่ย แม่แก้วอวดล่าง แม่แก้วอวดล่าง พุทโธเศรษโฐได้ก่อนั่น ได้ก่ะ เออ ถ้าได้ก็เก่งมากเลย เจ้า อนุโมทนา ก็เดี๋ยววันตี้ 8นี่จะต๋ามแม่ออกไปเน่อ เออ ได้เลย ได้เลย เอาของกิ๋นมาอวดกั๋นเน่อ แล้วจะหลับเลี้ยง แกงต้มกล้วยบ่ เออ นั่นก่ะ แกงหยวกใส่ต้มกล้วยก็ได้ ห้ามแกงหยวกใส่หัวกระต่ายเน่อ เออ บ่ใจ้ แกงหยวกใส่อันต้มกล้วย เอาไว้ เออ ในอัน ดีเจอัน อันกั๋นเองกั๋นอันสมวน เออ เออ อนุโมทนา สาธุ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า ตุ๊ลุง เจ้า ใผเจ้า แม่คำนวณเจ้า แม่คำนวณแจ้ซ้อน เจ้า ท่องตึงวัน ท่องตึงวัน เออ นั่นแหละ เจ้า อย่างน้อยๆ ก็ติดเลเซอร์ไว้กับตั๋ว ก่อนนอน ลุกมาเมื่อเจ๊า ก่อนสวดมนต์ ท่องตึงวัน ท่องตึงวัน เจ้า มันเป๋นเซ็นเซอร์ไว้ลูก อย่างน้อยๆ ก็ขโมยมาหันสะดุดเข้าใส่ก็ปิ๊กไปเลยอีกอะ เจ้า น่ะ เนาะ โอ้ ใค่ถามอย่างนี้สักอย่าง เออ เจ้า ถามเลย อย่างเฮาสวดมนต์ อันบทธรรมจักรกัปปวัตนสูตรนี่ พ่องก็ว่า เปิ้นเอาใจ๊สวดกับตี้งานตี้มงคลใหญ่ๆ เรียนมาสวดอี้ สวดได้ทุกตี้ทุกเวลาทุกงานเน่อ เออ เจ้า บ่ต้องว่าต้องรองานใหญ่งานน้อย ถ้าสวดได้แล้วก็สวดเลย สวดบ่ได้ก็พยายามเอา เอี้ย เจ้า สวดกู้เจ๊า เจ้า เออ ดี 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 ดีมากเลย เจ้า เจ้า ขอบคุณเจ้า อนุโมทนา เจ้า สาธุ กราบไหว้สา สาธุ เจ้า เจริญพร เจริญพรแม่น้อย อินทปัญญา เจ้า กราบไหว้สาเจ้า ว่าได้ ฟังอยู่นะเจ้า ฟังอยู่ เจ้า บ้านไหน บ้านป่าแฝกเจ้า แม่น้อย อินทปัญญา บ้านป่าแฝกกลาง หมู่ที่ 2 ตำบลป่าแฝก อำเภอแม่ใจ จังหวัดพะเยาเจ้า โอ้ พะเยาปู๊นกะ โอ้ หลายดอย เจ้า ปู๊นก่อนี่ พุทโธเศรษโฐ เจ้า ได้ก่อ เจ้า เออ ถ้าได้แล้วก็ดี พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตถานังเจ้า สัพพะสัตตานัง สัตตา แล้วเจ้าแหละ สัตตา สัตตา อ๋อ เจ้า เออ พุทโธ อนุโม เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง สัพพะสัตตานัง เจ้า อนุโมทนา วันนี้ยังมาออกวันนี้นะเจ้า เออ วันนี้มาแตนเปิ้นเหมาะ เปิ้นติดงาน อ๋อ เจ้า ก็เลยขอมาตังเพ ฟังก็ได้ความฮู้ดีม่วนดีเจ้า ก็อันนั้นกะ คือ ไอ้แบ่งปันกั๋นไปเล็กๆ น้อย ๆ เจ้า กราบไหว้สาเจ้า อนุโมทนา สาธุ สาธุ เจ้า จะได้สายอื่นบ่ฮับเน่อ ขอฮับสายนี้ เจริญพร กราบไหว้สาเจ้าตุ๊ลุง เออ ว่าจะได้ บ้านไหน แม่โทรมาจากบ้านโฮ่งพี้นะ โอ้ บ้านโฮ่งไก๋นี่เนาะ ก็คาถาก็ได้แล้ว พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง อ๋อ ถูกต้องเลย แล้วก็สวดธรรมจักรทุกคืนเลยเจ้า โอ้ แล้วก็อัน ธรรมจักร พอดีวัด อันพระพุทธบาทตากผ้าเปิ้นสวดทุกเสาร์สิ้นเดือนเจ้า อ๋อ ธรรมจักรนี่นะ เออ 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 เจ้า แล้วก่อนวันที่ 8มันตัดกั๋นล้ำไปแต๊ ประเพณีบ้านโฮ่งเจ้า อาจ๋ารย์ เจ้า ตางบ้านโฮ่งก็มีจัดนักนี่ เจ้า ครูบาศรีวิชัยนั่นก่อเจ้า เออ ตรงนั้น นั่นก่อ ครูบาศรีวิชัยบ้านปางแถม แล้วก็เอาโรงทานไปนั่นก่อเจ้า จะผัดหมี่แล้วก็ไอติม เออ ทุกเสาร์ ไอติม ดีแล้ว มีอันใดก็เอานั่น เจ้า อันใดเตรียมได้ อันตุ๊ลุง เดี๋ยวจะขอฟังนี่สักบทนี่ ว่ามาเลย ตุ๊ลุงว่า กีฬา ขออนุญาตนะเจ้า เปิ้นว่าอยู่ดีๆ อย่าเอาเหล็กจี้ขวั้นก้นหนี มันหื้อป๊นตุ๊กข์ก๋ายตุ๊กข์ใจ๋ แกว่งตี๋นหาเสี้ยน น้ำเปลี่ยนนิสัย เพราะว่าเป๋นภัยปาฮ้อนโลกไหม้ สนุกมิไหนสุขตุ๊กข์เกิดใก้ เกิดเหตุเพิดภัยเมื่อต๋าย พิจารณาทีๆ ได้ดีได้ฮ้าย ขอบอกหื้อเน่อนาย เมาเหล้าเมาจู๋ เผลอหูปอกวาย มักเหล้าล้ำไป ตุ๊กข์ใจ๋เมื่อเฒ่า ตุ๊กข์ใจ๋เมื่อเฒ่าเจ้า สาธุ อนุโมทนา สาธุ สาธุ หลับดีฝันดี อ้าว สายต่อไป เจริญพร 4740 เจริญพร ครับ สวัสดีครับ ตุ๊ลุงดอย อ้อ มาแล้ว ใผเอ่ย จะได้พ่อง พุทโธเศรษโฐ ได้ครับ สบายมากอยู่แล้วเนาะ ครับ เดือน 6 เป็งก็ได้มา บ่มานี่ยุ่งเน่อ กิ๋นข้าวแลงกับหยัง วันนี้ยันดูดแมงมันครับ คือ บ่ฮู้จะถามอย่างใดก็ถามแม่กั๋นเนาะ อนุโมทนาเน่อ ครับผม โอ้ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ตี้มายืมมาใจ๋ ครับผม เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุง ว่าจาใด ลุกตางใดมา จาก จากแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮงละปูนเด้อ บ้านศิลาพร ศรีเตี้ย เจ้า โอ้ ฟังอยู่เด้อ ชัดเจนดีเนาะ เจ้า ชัดเจนดี พุทโธ เศรษโฐ ก็ได้แล้วเด้อ เออ ดีมากเลย ท่อง ท่องทุกคืน ทุกคืน เจ้า ทุกคืน เอาเป๋นเซ็นเซอร์ไว้เน่อ เจ้า ลูกเจ้ามาก็ท่อง โอ้ ค่ำมาก็ท่อง ไปตางใดก็ท่อง จดไว้แล้วก็ท่องทุกคืน ทุกคืน มันเลยคล่องปาก เออ แล้ว นั่นน่ะ เจ้า มันบ่ใจ้ยาวอะเนาะ เจ้า มันสามบทแล้วนะเจ้า เออ นั่นน่ะ เจ้า อนุโมทนา กราบไหว้สาเด้อ สาธุ เจ้า สาธุ ขอบคุณหลายๆ ตี้แจ้งมาหื้อได้ฮับทราบ สายต่อไป 69192534 เจริญพร ไหว้สาเจ้า เออ ใผจ๊ะ สันติสุขดอยหล่อ สันติสุขดอยหล่อ เฮ้ย วันนี้ยังแควนน้อยเฮ้ย อ้าว สองเที่ยแล้วนะ ตะกี้มันก็บ่มีสักกำ บ่ตันสักกำ เออ ตะกี้บ่ตันสักกำ เจ้า ไม่เป๋นหยัง เดี๋ยวนี้ตันแล้ว เจ้า อ๋อ บ่ได้ไปศพกับเปิ้นกา ฮะ บ่ได้ไปงานศพกับเปิ้นกา เออ บ่ได้ไป เออ ไปศพหนองผ้าขาวอะ ไปแล้วเหรอ อ๋อ เปิ้นไปกั๋น เฮาบ่ได้ไปสักกำอะ นั่นน่ะจ้ะ เออ ตังเพมันก็มีโฮ้ย เจ้า ก็พุทโธเศรษโฐได้ก็เปิ้นก็นั่น เจ้า มันหนักเนาะ เออ ถ้าบ่ได้ตกข่าวนะ เจ้า ได้แล้ว เออ ปฏิทินนี่แถมซ้ำเหรอ เออ เออ นั่นเนาะ แสดงว่า เจ้า ก็ถ้าติดปฏิทินเนี่ยซ้ำเข้าทุกวัน เออ ติดปฏิทิน เอ้า ตั้งเป๋นเซ็นเซอร์เอาไว้ เนาะ เจ้า อย่างน้อยๆ เจ้า มาปะใส่เซ็นเซอร์ก็สะดุ้งตังหงายปุ้นน่ะกะ หมู่คนโลหน้าคนละเริ่ม ถ้าไปกั๋วมัน เออ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ สาธุ หลับดีฝันดี สายต่อไป เจริญพร เจ้า กราบไหว้สาเจ้า หลวงป้อพระครู ปอดโต ใผนี่อี้กะ ชัดเจนแจ่มใสอะ เจ้า อัน แม่สายพิณมาตรงซ่านเจ้า เออ แม่สายพิณบ้านตรงซ่าน วันนี้มีอะไรฝากไหม อัน ตุ๊ อันต้านพระครูบ้านเฮา เปิ้นได้ยินตุ๊ลุงแก้วเปิ้นเตศน์ธรรมวันนั้น ตี้เรื่องขี้เหล้ากิ๋นลูก เรื่องอัน เรื่องคนเฒ่าอะ ขี้เหล้ากิ๋นลูก ว่าเปิ้นว่าเปิ้นใค่ได้น่ะเจ้า อ๋อ ใค่ได้ธรรมผูกนั้นกะ เจ้า แล้วขออัน หลวงป้อพระครู ขอเมตต๋าทางเอกสาร แล้ววันใดบ่ฮู้จะได้ไปแอ่วหาน่ะ เจ้า แล้วมีก๋ำหนดเนาะ เปิ้นว่าอันถ้าเปิ้นได้ไป เปิ้นจะไปแวะไปแอ่วหาหลวงป้อนี่น่ะ อ๋อ เปิ้นใค่ได้ธรรม ใค่ได้ธรรมผูกนั้น เดี๋ยวจะบอกหื้อตุ๊ลุงแก้วจัดก๋านไว้หื้อเน่อ เจ้า ขอหลวงป้อเมตต๋า อัน ขอเมตต๋าป้อหลวงป้อ อัน ถ่ายเอกสารหื้อเจียมเน่อเจ้าเน่อ ได้เลย ได้เลย เจ้า แล้วได้ไปได้หมู่นะ เออ มาอั้นกะ ถ้ามันได้ไป เจ้า ก็ ถ้ามันเรียบร้อยแล้วจะส่งไปรษณีย์ไปหื้อกะ แล้วก๋านเจ้า เจ้าขอถามหลวงป้อ ก็ระหว่างอันแม่ญิงแจ๋งสตวงปัดเคราะห์ได้ก่อเจ้า เออ ได้หมดอะ แม่ญิงก็ได้ ป้อจายก็ดี เออ ก็เดี๋ยวว่ามันดีกะ ดี แป๋งหื้อมันถูกเต๊อะ มันตึงดีหมดอะ ตี้มันบ่ดีนะ มันแป๋งบ่ถูก แป๋งสตวง แป๋งสตวงก็มีประตู๋หื้อเอะ ไปปอเอาธง เอาตุง เอาธงไปปักผิดแหมเอะ เจ้า เนาะ แป๋งได้เลยเจ้าแหละ แป๋งได้กะ เออ เออ มีธงสี่สีตั๋ว มีธงสีเดียวอี้ยุ่งกะ เจ้า ได้เลย ได้เลย ให้ก๋ำลังใจ๋หลวงป้อเน่อ หลวงป้อเน่อ อนุโมทนา สาธุ สาธุ เจ้า เจ้า กราบไหว้สาเจ้า อ้อ โชคดี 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 หกเป่ง เจริญพร ไหว้สาครับตุ๊ลุง เออ มาแล้ว มาแล้ว วันนี้เป๋นจะไดบ้าง คุณโยมโกวิท ครับ วันนี้เป็นไงบ้าง เนื้อหาสาระเป็นไปได้ ใช้ได้ไหม เข้าใจ๋ดี ครับ ใช้ได้ เข้าใจ๋ดี ใช้ได้อยู่เนาะ มาแตนเปิ้นหน่อยครับ ตุ๊ลุงวันเนี้ย แตนสำเมาะ มาแตนเปิ้นสำหรับกันมาสามต๋น ตุ๊ลุงจะมาแตนบุกเดี่ยว ต๋นเดียว ตุ๊ลุงแก้วของมันไปกู้อะ ตุ๊ลุงแก้ววังนี่ขอตั๋วว่ะ อ๋อ เดิน แม่น เดิน เปิ้นขยัน เดินขึ้น เดินล่อง เดินขึ้น เดินล่อง พอตี้เขาแป๋งบ้านน้อยเปิ้นน่ะกะ อ๋อ ครับ แป๋งบ้านน้อย มันก็ได้ อากาศมันฮ้อนตวยน่ะกะ ตุ๊ลุง น่ะกะ ทำงานหนัก อย่า เนาะ ซ้ำ อัน ซ้ำเป๋นโรค ซ้ำเป๋นโรคป๋ายแฮะเอี้ย อ๋อ แข้งขาก็ซึกซักซึกซักลูก เตียวมันๆ ก็ แล้วก็ ตุ๊ลุง ตุ๊ลุงก็ฮักษาสุขภาพหื้อดีๆ ตวยเน่อ จะพยายาม บ่าเดี่ยวนี้ก่ำลังจะเจ็บ สุมาเต๊อะ เจ็บส้นเท้า อ๋อ โรคอะหยังก็ตี้เขาว่า เท้าช้ำ รองช้ำ อย่างนั้นแหละ ยังบ่ใจ้เป๋นบ่าหกลงส้นนะกะ บ่ฮู้เน่อ ถ้าจะแม่นนะกะ ถ้ามันเป๋นบ่าหกลงส้นนี่ แต่ก่อนนี่ผมเกยแนะนำหื้อเปิ้นเขา หื้อเขาไปถากเอาอัน เปลือกไม้กวาวอะ เปลือกไม้กวาวครับ เปลือกไม้กวาวเอามาแอ่นไฟ ครับ ถากตังปิ้น แล้วกั้นหัวใจ๋ แล้วถากตังปิ้น แล้วก็เอามาแอ่นไฟ แล้วก็เอาส้นตี๋นมาย่ำ นี่มันจะหาย หายหลายคนแล้ว ที่ผมแนะนำหื้อเปิ้นนะครับ ไม้กวาวถากตังปิ้น ถากอย่างใด ถากตังลุ่มขึ้นตังบน ครับ ถากตังลุ่มขึ้นตังบน แล้วก็กั้นหายใจ๋กำนึ่ง แล้วถากตังลุ่มขึ้นตังบน แล้วก็เอามาแอ่นไฟ แล้วก็เอาส้นตี๋นเอาอังไว้หั้น ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับเน่อ อนุโมทนา ขอบคุณหลายๆ เน่อ ครับผม ไหว้สาครับ ถ้าหายแล้วจะรายงานให้ทราบ ครับผม อนุโมทนา สาธุ สาธุ ครับ ใผตี้โทรเข้าเบอร์ปกตินั่นก็ขอเข้ามาเบอร์นี้ได้เลยเน่อ 0932722499 ไหว้สาเจ้า ตุ๊ลุง เจริญพร ใผจ๊ะ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อ๋อ อำเภอแม่สวยเจ้า แม่ศรีจันทร์หายไปหลายเตื้อนี่เนาะ มันบ่ โทรบ่ตันเปิ้น โทรบ่ตันเปิ้น โอ้ เดี๋ยวมันถึงตันเปิ้นนะ แม่ศรีจันทร์ได้พุทโธเสโถกับเปิ้นก่อ เจ้า ได้อยู่ ท่องทุกคืนนะเจ้า ถ้าบ่ได้นี่ตกข่าวแน่เนาะ ท่องทุกคืนน่ะ อันน่ะ อันน่ะ ต๋อนก่อนนี่ก็จ๋ำ ฟังทุกคืนก็จ๋ำได้ตั๋ว ฟังไป ตั๋ว ฟังไป ตั๋ว ก็จ๋ำไปเตื้อตั๋ว เตื้อตั๋ว เจ้า มันเป๋นเซ็นเซอร์ลูก เจ้า โคโรนาผ่านมามันจะได้หนีก่ะ บ่ต้องมากั๋ว บ่ต้องมา มันจะได้ไล่มันไปแหม นั่นก่ะ แค่น้อยก่ะเนาะ มันอย่างน้อยๆ ก็ต้องปิ๊กไปเมืองจีนปู้นไปอีกอะ เจ้า ไล่มันปิ๊กไปแหม มันอยู่บ้านเฮาเมืองเฮาอะ เจ้า ไหว้สานะเจ้า อนุโมทนาเน่อ ขอบคุณหลายๆ ตี้แจ้งหื้อทราบ เจ้า สาธุ สาธุ เอ้า สายต่อไปเข้ามาใหม่ ไหว้สาเจ้า เจริญพร ใผจ๊ะ อันแม่ปานีเมืองฝางเจ้า อ๋อ โอ้โต้ เมืองฝางหายไปหลายครั้งนี่ เจ้า ตั๋วแทนแม่ปานี แม่ปานีตั๋วแทนเมืองฝาง เจ้า อันตี้เปิ้นจะเป๋นโฮงทานอะหยังหมู่นั้นนะ โฮงทานน้ำ โฮงทานขนม เอากั๋นกิ๋นอย่างนั้น ข้าเจ้าก็ขออนุโมทนาบุญกุศลกับเปิ้นตวยนะเจ้า ได้เลย ถ้ามีปัจจัยไม่ไป ไม่เป็นไร เจ้า ไม่เป็นไร เอาใจ๋ลอยมาม่องล่องม่องล่องก็แล้วกั๋น เนาะ เจ้า ไหว้สานะเจ้า อนุโมทนา สาธุ สาธุ เฮาได้บุญอย่างใดก็ขอหื้อญาติโยมตังหลายได้บุญอย่างอั้นเน่อ 3161 เข้ามา เจริญพร ไหว้สาเจ้า แม่หยัง อันนี้แม่แสงทอง บ้านฝาง ตำบลเขื่องเวียง อำเภอดอกคำใต้เจ้า อ๋อ แม่แสงทองขาประจำ เจ้า วันนี้เกือบไม่ทันเนาะ ทุกวันเจ้า ได้เป็นวันนะเจ้า ทุกวัน เจ้า ป้องกั๋นไว้ ยังไงยังไง เจ้า เฮาก็เป๋นเซ็นเซอร์ไว้หั้นเนาะ เจ้า อนุโมทนา หมดเวลาพอดี ขอ ไหว้สาเจ้า เออ ก๋ำลังอกก๋ำลังใจ๋นะเจ้า สาธุ สาธุ สิ่งใดตี้ญาติโยมปรารถนา สิ่งใดตี้เจ้าของสถานีดำเนินงานอยู่ อิจฉิตังปัตถิตัง ขอสิ่งนั้นจงสำเร็จ จงสำเร็จ เหมือนกั๋นทุกคนทุกท่าน ทุกกิจก๋าน ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพนี้ด้วยเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เมตัง บุรพารัสมิง พระสังฆา